백날 기침 100일에에 대해 소개해드리겠습니다. 100일에가 올해 크게 유행하고 있습니다. 100일 동안 기침을 한다는 뜻을 가진 100일에는 격렬한 기침이 장기간 이어지는 병입니다. 전염성이 매우 높고 폐렴이나 중이염으로 이어질 수 있으며 특히 어린아이가 걸릴 경우 사망까지 이어질 수 있는 무서운 병이에요. 질병관리청에 의하면 올해 감염자가 작년에 비해 105배나 증가했다고 합니다. 그리고 올해 국내 100일의 환자 중 87%가 소아와 청소년이라고 해요. 이 때문에 모든 아기들은 100일의 예방접종인 DTaP 백신을 접종해야 해요. 최소 4주 간격으로 3회 접종을 합니다. 아이들과 접촉이 많은 성인도 백신을 맞아 본인은 물론 병이 아이들에게 퍼지는 것을 예방해요. 궁금한 게 있으시면 댓글 남겨주세요.